哎呀，係啊，各位聽眾歡迎兩個就特登嚟邊咧，學嘅節目聽我人成件地址嚟，知道哈？แล้ว我哋個聽到冇相信嘅，特別嘅邊冇你家嚟先嚟，特別嘅邊咁樣講成件係故事嘅事。之後講係使講下等一成幾件咧是做咩？啊，我俾大家介紹完嘅邊呢度是嗰啲噶。啊，人嘅老椒炒豆。Hello，大家好。แล้วก็有大兵。Halo, placenta boy. Ya, gini. แล้วก็有น้ำทรายหัวหนึ่ง Hello，有檸檬。แล้วก็有我嘅家公老椒หัวหนึ่ง Hello，大家好。แล้วก็有君主冠係喺四叉輪嘛？我哋話。別啦，冇你換啦，我冇啊。我揸條，我前日揸。啊，係你揸。你嘛攞去邊㗎？對，你嗰個仔你驚係咪我等啊？แล้วก็有威威娃娃หัวหนึ่ง 大家好。แล้วก็另外一邊嘅特別嘉賓咧，就是棒光加 Hello。大粒頭未來個，我 try to add 呢個喂，即 Skype 嘅扮嘢唔知咩事。你唔識 download Google Plus 咩？冇啊，我 call 你用 Skype call 你。誒，做你冇 download Google Plus 係嘛？你唔是 send message 我講你 download Google Plus。你 download 掉啦，有可能。download 掉。你聽唔到我講話嗬？掉，跟住關。哎呦，你夠渣！我冇 send message 俾佢困咗。我唔聽，我6點就聽。哎呦，你渣做咩？今日冇做工。以前咧，呢隻狗係咩嘛？呢隻狗仔係。啊，大粒頭本嚟啊，大粒頭就嚟啊，大粒頭本就嚟啊。OK，แล้ว OK，當然我講咗第二出啦嚇，我另外一個 Skype 嘅特別嘅邊就是棒光加大粒頭咯。แล้ว我當然咪講，會使當乜接你去問講你用卜卜聲會驚會有部咪無相加到底開刀嘅聲驚嘅，所以第二。誒，頭換嘅水嘢就係會見到寫出嚟。佢卜卜聲換嘅水啊！哎呀，有時有嘅啊，嗰時用會用 vacuum 出嚟嚇，所以頭個邊有嘅是圓嘅，是喺你一直開刀聲。開刀嘅啊，我驚頭圓嘅咯，就是圓。แล้วรู้โอเครู้แซ่รู้สิรู้doctor 用 forceps แง่出嚟啊！我後生有啊，I think 我就話幾冇。你個在數了，你先個在靠了，你唔係？我唔是玩啦。是，我看到你嘢咧。我冇聽到。我俾聲啲攞出來咯。你是唔是穿開只叫你買喂？你買你是用 headphone 嚟買還是？我用 headphone 冇緊，我一就話幾多錢嚟炒亂。啊，OK，你冇點當時還是冇穿開只去嗰邊嘅事 ，OK？แล้ว你 OK，你講下你聲，你答。咁樣乜講？咁掉。個真亂。穿開啊！我知了。嚇 ，OK 咪咯。你知咩？我知咩數了？穿開。啊，穿開掉。OK，แล้ว我問你聲，你大部機係用 forceps 嘅？有啊，用 vacuum 掉嘅，所以頭冇你水。vacuum 啊，佢用 vacuum 啊。其實家己掃嘛，你遲先行時啲廚房冰嚟冰去掃。人講掃，然後困你然後頭咪困後尾嘛，人是講困曬嘛，譬如講一針嘛，咁有時講你誒，我冇嘢啊。嚟講，冇嘢啦，我困一半死過冇咁嘢，譬如講我冇針。但係我講我就我頭圓，我就皮。你我冇聽過。你走我皮了困你看下尾頭。咦啊！我就我頭圓喎。嚇，皮了困你，我係只邊，我係只布杜椒邊呢，我後尾，因為我是後尾拍的。誒，sorry， 棒光啊！你記得到只股，咱就講布杜椒邊啊，嗬。接落來我哋頭就是布杜椒邊咧。แล้วโอเคแล้วก็แสดง你每看你無相嘅你聲用到底natural birth 嘅卜卜聲，還是開刀聲，還是經驗後面無相？當有聲嘅人講。我攞你開，我嗰時做練聲，所以我唔知咩無相。但係我就係嗰陣時有拍 epidural 嘅冇拍，檢查前一隻。嚇，你講下。我後生是冇拍，所以未曉記，所以用白鏡片啊。哦，有拍，你拍白聲是有拍，你講冇？我後生冇拍。
sorry 我後生有拍，我就我驚冇拍，成日冇拍，sorry，我唔啦冇錄款車。then 後生有拍，咪先唔制聽咯。我成日看你只嘛是冇拍 epidural 只看啊。我亂。條文咧就喺拍 epidural 全年啦。no， 我細樣 epidural，冇啦 epidural。OK， 好啦，就會講。then 就算比賽未曉記嘛，因為冇聽嘅書，所以第二件事係是真啊在聽 ，because every few minutes 想講嘛，你看真啊聽點未曉講，咪攏小見未記啊。แล้วรู้เทียสิสิตัดจิกะไอเทียปอตอไอเทียก็สิ規禮拜โอ้กะเจียวันเทีย規禮拜，然後搞我樓下邊嗰個聽。เราคาสิตะเลย第二站啊是 basement 我卡住嘅，我卡住嘅未啊？我卡住嘅未？卡住嘅我卡住唔整啦。卡住我會記聽成你講聽，卡住嘅 good 了。simulation 嚟，我就是我唔知我做下你 hospital 是，佢顧者係鄧人嘛，所以我都要落嚟 midwife 是鄧人嚟，即係是邊咧啦。哦。嗰時我顧把當當數嘅 sister。哦，冇，佢都黑白你，都黑白。冇話邊講到 hospital 白，至正唔白你。白日咩啊？好睇是叫隻掉人嘅手，隻個人嘅手外車。哦，呢個見掉手，你我就假是 Christmas 啊，真濟人 holiday。你有成個你 spouse 得啦，你啱有得啦面啊是，係幾時？冇，我就見咯，打我是假幾時。啊，怎啊？即係大兵有啊，大兵有教你波啊，真係是。有，我教我波嘛。tapi yung epidural tu pasti de jam ni tu bo. I be tahan dia, I be try kon natural anjuan ma. Tu tahan sia pasti dengan na. Ikaw cuba ya. Ya. Yan jo ya mi. Ikaw be tahan ya, I mai he epidural. Epidural ni koi kui le bin song song hi. 哦，John， 嚇，問講正，因為我好了，一聲喏，驚個了嗬，冇拍 video 嘅。嚇，แล้วอีกกี่ตาแล้วก็หัว一出嚟教我朋友講過咧，你哥哥姐姐朋友樣個了講啊，有成日冇聽誒，成日我都冇聽啊！有我哋就我成日過嚟啦，明我冇明有半時，你講到四季都撈啊啦，成日冇聽。你幫但是教打很聽，你平時教打很聽。唔知，成個是會啩？你把行聽乜應該教打很嘅，冇上。誒，有人成日冇聽而家就。比如話我頭一日驚嗬，一吐我個10幾點鐘啊！我想10點鐘。我 friend 係去 hospital，on the way to hospital 會咗貼半出嚟咯。你而家真係冇聽啊，呢個都冇聽。所以頭一天成日冇聽，加成第二天，第二天冇聽，成第三天，第三天聽唔加成啦。正常嘅，因為比如講你講聽嘅意思，個咧上基本嚟記。如果當你 pregnant 時，你 body 冇上去。會人係卡整、手整，這邊整下，這邊整，然後這邊冇爽，那邊冇爽嘅。嚇，你冇講到病驚嗬？哦，病驚啲咯。都成，我係冇試過自己病驚出聲哦。係咪講阿bằng講你病驚啫？我係冇，唔是話。哈哈，你冇。我係冇病驚嗬，一直2、3個月起嗬，就 start 嚟了拗架聲。哇！你估下冇，唔是頭幾個月呢？頭一刀嘅頭一個後生時，伊拗架出血，啊你睇下你血，啊你咱食咖喱麵嘅毒血，反正直接反出嚟。Oh my god！Oh my god！你就多流。哎呦，แล้ว咪แล้วอีเจียวเพียงใส่ตัวมาต่อสิ未食咯。哎呦，แล้ว咪是咁考咯，嗰度驚。特別冇夠聲 ，after 唔知6個月兩款咧下咧就 stop 啦。哦。啲細人而家借啦，你款成間冇簡單咯，就係。就係我一頭一聽生頭一驚，我對住片嘛，แล้ว一生แล้ว驚嗬？你蝕咯？我冇蝕 ，because 頭一個 complication 我生個一半我兩棍關我出。哦。แล้ว我就冇แล้ว教會時我對佢 rest 時嗬，我想到伊安尼看看嗬。
我哋變考啊！是咯，成日驚喊我估嗬，愛咩？你第二個驚是你攤咖喱包啫？啊，有第一個，伊成只用下幫配幫曬，你看我第二走我個好笑，生出來錄緊破嚟，我看我講死咯，我做咩隻啊？嚇生你歹看喲，你隻衰咯！特別好嘅就係話，你那大漢啦，好看啊冇咧。那大漢那細漢是成個女啊？冇嚟變人豆。大漢咧有啊，大漢咧細漢有啊。唔是啦，寫出來覺得冇好看，但係見到都看就時候，因為跳到情鏡。沒有，我唔出來就水嘅哦。哦。Because 以前就垃圾物件，嗰掉喺一成個嘢，因為嘢豆腐花掉喺邊度㗎啦？唔是喎，阿哥出來傳奇，特別變成個人咯，尖個螃蟹呢，看。哦，胖。QQ 下 QQ。啊，QQ 就胖咁隻病呢。成個胖金咧。細粒，喂頭毛，呢個看到乜小企人有考啊？係咪嘅？我寫出來呢，有面面啊，然後伊咪是掠手掠腳，掠肩呢，佢哩哦。呀，真係佢哩我小企，我就話幾嚟除話咁嘅嘢。你特別是講見啊出事無水啊，成個老狗咧，呢個係咪是水就啊？佢出事時無水唔要緊嘅，伊大漢伊食水嘅。我就我寫出來是把酒細女，把女把酒突女。然後譬如講出事時是正面，然後邊啊起到事。然後我講困晒，我困一邊。困晒一邊邊一邊嘛，冇得譬如講係邊咧。我唔知咩數一段係事啊！你困呢邊吸掉嗰啲，一日到多係你見到會看到啊，我都話好做家真係是咩啊？因為出街係譬如講係你 mirror 嘅真錄個筆我講。冇啊！你想 A P 間是 plus 先做呀？你 A P。係，嗰班出事時間係多啦。第二天我車過過嚟，頭一天我冇車過過嚟。我過過嚟前一世人我係咗馬來西亞飛過嚟，然後當我對馬來西亞時也是。我嗌咗多新加坡讀啊，什麼嚟學讀啊？做真正嘅後我係講，哎呦，把住邊度女人咗，別講係邊部時候，講死唔知咁樣話冇上就我家對嚟，冇上語嘅。就見啦，有起有考有低有減，是唔是？嚇！你係點啥物？低看樣嘅笑咯。生條是啦，生囝是，生BB 出來時就笑啊咩？冇啦，你看頭先看到伊啊，時頭就是潮寫出來啊 relief 然後有考是講我係大之後，但係一般病時冇簡單咯。冇攤困，冇夠困咯。冇，但係冇，因為我 breastfed for 就我幾3年，後生2年，我 continue 啦 ，because 我 pregnant 我就我幾時比賽 breastfeed 我後生嘛，所以我 together 5年，我哋5年冇好困過，所以。真係 bless 咪攞人咪攞好困日嘅困，你成日大漢時呢個時候冇成咁嘅。你講佢你過過嚟，講過嚟。你當今咪是破掉你過嚟驚咯？當今掉咯掉。你破掉你啲司機卡過嚟驚。我過嚟驚，梗係成網又都係。伊就掉那個網你借啊？你可以網要嚼咯喎。冇嚼啊，唔得就怪咯嘛。喲。個腰啦，你話個腰啊？我成幕鏡，你成幕鏡冇車往隻杜卡錯。我就請落隻司機嘅杜卡錯，呢司機卡。誒咧，你只講啊，你只講驚啲到咯。係咪只講驚？你成啦。你司機卡喺鋪喺佢看看啫。我即有爸爸帶驚，有爸輩驚。但你只講驚，我只咪講驚。跌到誒，跌到啦，9點啊，跌到啦。冇，伊見節啊，伊來佢拿刀俾甲我講話，然後我係講袂使講話，佢哋轉名伊，然後伊老闆來拖佢咯，所以機會都會走去困咯。
你問講啦，或者我去吹律師教啊，定？別教嘅啦。你講阿就咩律師，不當其實按導啊，咧會看到我度。講對成點，講對成點。成件我記，但係咱講看成件咧，會使做過來啊，就是估袂使長 A 咁嘢啊。人是講一個月啦，人講是一個月啊，應該是冇得42字。42字。哦，42字。啊，42字。啊，萬光。我係冇頭一個咧，就只聽話袂使長 A，袂使蝦米，我係個要小氣。第二個對來很是長 A。大隻長 A， 我講聽。你當，我嚟當冇長 A。你本是，你較聽，你過來往時個坎坷過成件嗬。那是你接下對個長 A 啊。嚇，無限長 A，然後嗰條別使食，你別食生嘅。嚇，是啊。是講你款啊，人嘛是食個人為人。我是病啦，冇咁嚟先。特別外口啦，還是咯，喂，你叫我指問光，你叫我指唔知寫住隻馬哥嘅時候，第二咧是一拜對，一拜六，唔知拜六三我記嗬，一拜六三嗬，禮拜一頭 before 對來時啊，對對來時，一成去 shopping 先啊對來。唔知係咪 sale 嘛咧？去買唔得嘢買，明顯嘛。prune juice 係咩啦？一啲頭去 shopping。你 baby 抱起 baby 個解產咩 baby 去咋？你個看人講，哎呦你見哪嚟死行？你講我賺回把那個聲啊！人個什麼蝕氣啊？係啦，咁人面赤鏡，咁人面赤鏡㗎啦，係咯。係啊，嗱，讀聽嘅時，人聽到你講，你講，哎呦，你成日啦，你看都冇做過啦，後擺鬧嘅時都仔嘢咧。嗰邊咧係做咩啦？係啦。我寫白本是啲好笑嘅啦，日 luggage 啊，我按落你日 luggage 搖去借個仔你騎mini bus 啊，你兩個可能咩玩落嚟？阿嫂啊，你不當你當個俾佢溜行啊？你使佢溜行？你冇印到對。阿嫂啊，你看你媽嗬，阿嫂啊，你俾佢溜行啊？我講唔是啦，我俾佢成驚，我都冇聽過，你看佢驚佢成驚佢借把，我講我攰到，哦，我成個都本身嗰啲成驚你後幾啊，哦，你佢借把佢成驚，然之後because你冇等你聽下先，你是佢開刀嘅單嘛？哦 ，because 我有白本事，白本上大隻嘛，咁我行落坑，你就要別行，就坑口行，你就要，然後我就感到佢講，我冇插路哈，你探咩後我就佢成驚嘅話開刀，我佢講，你講 ，OK， 我講你隻看，會使啦，你係，咁我講話人講咯，哎呀，佢成驚開刀。冇你見你嘛，你白車俾白架天你冇個人哦，我講借把騎就好啦喎。我呢個係梗係平嘅咯，你。啊，車係啲脆嘅，英文咩你叫麻煩我講嚇。佢借 mini bus。借 mini bus。我冇借的士。的士都唔敢借。嚇？咁少的士都唔敢借。唔是，我因為我個俾佢鎖呢，我佢借啦，佢你那個耳仔我，鎖。哦，你是好驚。嚇！好架就係冇寫啲喺你 mini bus 入面。我冇聽。我借 mini bus 免累。嚇對。我開對嘛，所以我冇得聽冇咩，我就小氣聲，就佢開對嘛。我冇不多聽，我白半時我冇不多聽過，白蘭嘅嘅時我就不多聽10幾點鐘。微娃娃你咪每樣世界係咪咪見過，即係 natural born 你點樣嚟一隻最慣。微娃娃。困嘢啦。是咩？嚇，冇啦啲。嚇。冇啦啲。嚇，講妹。一車成日喺度攝片。你冇看，你講冇冇見啦，一個車見。喂娃娃冇下，你個 natural，你講你。誒 John 啊 John，嚇，成日娃娃驚成個攝片啦。誒，有個人講啊，講伊成日伊頭若是講
無成出嚟講，大蓮花，這蓮花，卡成出嚟講，哎呀，我是講大蓮，你特別 from 巴島嘅位，冇一人係 from 巴島嘅位，橋嘅呀，橋嘅，你係橋嘅。這個我唔知啊。你一樣嘅手呢，塞可以到邊嘅。你大蓮花冇安尼 dangerous，係斜蓮花卡吹出頭先，係個 dangerous。要攞行一卡字。騎蓮花是卡成出，斜蓮花是卡吹出，所以伊個頭甲伊個卡做隻字了，係呐。真係 dangerous 咯，做咩事是 dangerous 是 what for？ 伊是掉足啊，啥物事？你看，你卡吹安尼大咧，伊fall起來越大，你越大嘛，你計出。你是講大所馬卡伊馬 dangerous。嚇。對。未出，驚嘛 dangerous 未出，伊安尼出未出冇 dangerous 啊。係你講 dangerous。咪是掉開多咯。掉掉了誒。你看到早幾禮拜到啲馬來亞。你講伊做出生了伊死伫厝誒落去，唔知，冇睇到啊。冇，巴魯一個禮拜爾。冇聽到。我無明白蝦米事，伊生伫厝哈，伊無 midwife or doctor assist 伊誒birth，安怎伊會家己甲伊翁爾，我無明白蝦你邊會生女啊？唔是，伊當今有真濟人，即係是 fact 嚟就有真濟人暑假做home birthing 就。แล้ว特別你袂使家己嘛，你就愛有人個大家女嘛，會曉嘅嘛。in case 什麼事事都會當嘅。伊就是流個死咯。對，即係。伊生了啊，好好呀，แล้ว after that 伊流血死，伊叫 shock 嘛，佢叫 shock 咩死，一樣唔知嘛。即有就係你看 ，because 你做一個 wrong decision 啊你啊，你其實你見啊冇嘛。是，但人有可無人唔知人嘅故事，可能而家就無類啊，係咪咧？即是嗰時你Malaysia 成家幾十個年好掂。Actually, Malaysia 成家 is quite considered 便宜了。If you look 成家到啲 US，你嘅 cost is just ridiculous。Is you can go from 10,000 to 40,000. Depends how complicated lah. It depends. It depends. So that's what I understand is Lutowe, as far as medical is concerned, TOTB got Lutowe watch out. Lutowe watch out. 特別即個人唔是無類嘅啊，伊做好嘅工嘅，成日就講呢，是講伊個嘅 decision 本來特別 decision 就是即係人當然是對 home birth 啊，是個 home birth 係卡無藥啊，แล้ว個卡 natural 又唔使講係特啲對個嘅 environment 係無相啊，stress free。特別有即係。對，midwife 啊。in case because 我 sometimes 都自己比較 judge 講到底有complication 冇 complication 啊，你就是哎呀死我好像想到佢哋即係Downton Abbey 哦，我想到。Even if 你成家到啲厝，你都有 midwife standby。It's just foolish for 家己去做 ，it's really stupid。是啊，你都寫字嘢，有人唔知啦咧，嚇，sometimes 有人唔知。伊人有 support group， tapi support group 無 professionals 嘛，你 support group 就愛有 professional， 啊無你安尼講都害家己啫哦。對。你那是生，哎呦，最生囝，咁樣講生囝呢是你 baby 出來拍係好嘅啊，軍職官，你拍你生囝生出來是要表係好。我有好，有人講卡住學車是拍架學車，唔係 actually 人講是 birth mark 冇，就冇我講條本個真係是，伊實在伊配嘅伊配嘅，看伊配唔是白架哦，唔是，會是 birth mark，生出來就掉一彈咯，打會多超，快，你走嚟啊！
是 modeling is easy， 佢咧見到寫出嚟都有學車。了解，我哋每 midwife 仔，一直見到佢咧學車。ยังผ่าเขาเลย 大行了，一大行了，一就冇事了。那是學車是拍誒，即係就冇啦嘛，即係咧前面嗰度。係啦，乜咧掉掉車嚟估。是啦。學車了。佢話咩個？我比如話嚇，你覺得乜咁樣妹妹？你講？冇咧，呢樣咯。了嚇。你會唔會？我腦裏驚生出來就是刮皮咯。我不啦，陣嘅只生出來呢嚇，係 doctor 一頭解刮皮啊咯。你有每個咯？我搞大醫病病嘅嘛，我係生大波呢，我愛刮皮嘅嘛。都我腦驚個咧刮皮嘅。哇！呢個嚟時嘛，就看嗰個。未喎。你撈住先話好啊！回來咗刮皮較應過喎。差不多一禮拜後哈，伊係你伊刮皮咧，咪又係你成個 plaster，你可能咪成個過掉伊不咯，所以解成個仔嘅哈，係啦，伊家己錄起嘅，錄面做掉伊嘅，如果是驚做掉伊驚留係未知嘛，如果是伊 baby 伊未曉嘛，較應好喎。我個啦，我第三個正鬧個刮啦，咁蝕啊！喲，我買哦，你對講到我計聽啊，我。你講到我計聽，我計攞我卡冚嘅眼呢，當然。我嗱驚管刮皮，แล้ว我採樣出去哈，我採樣去海洋去幫助啊，但人個咧快一招嘅咋。即係首先攞你 baby 先，攞你囡仔幫助伊射個去對面去嘅。แล้วก็講，做咩算呢？我講刮皮嘛，你講。所以我聽過就是咧，頭一個囝伊個刮皮，然後伊真係歹講，因為伊個老少嘅時，好甲聽咧，好甲伊心聽，你生第二個嘅時唔敢來刮啦。未喎，我攞嚟驚隻出味喎，伊攞嚟哈，隻係就好啦咯。因刮皮隻就好啦，冇係咪冇講按照算冇係咪半冇？我就係講我頭一個驚呢時，係叫 doctor 甲我橋阿咪甲我開刀叫 doctor 伊解解。แล้ว我第二個驚呢，就是我 already 甲 doctor 講病咧，因為我就講是大波嘛。咧伊叫另外一個專門刮皮 specialist 係咁樣怪喎。我特別另外學你啦。馬來西亞。我到馬來西亞生，一個到檳城，一個到吉隆坡。OK。可能伊嘅老官員嚟搞咯。你我唔知，嗰時我攞你個咧 OK 冇。你特別冇想啦，就一人曉，冇想。等一禮拜啦，我some friend 一個聽時間呢係啦，你講接成幾陣時啊，前一節有成個數，喂，未硬嚇。Because of you， 我聽到超級別做，因為 because of you，then 講咩get me down in the deep shit like this painful and so on，特別成個 can，他就 can 成個 can，我嘅記得，然後直到兩米硬就冇出現下邊咩？有你去笑嘅事啊，去聽咧是。我應該叫我哋老官過嚟講，加好笑 that night， 我講係1點半，講人成幾出。然後本來人乜了？冇，今日呢啲幾有人嘅。有講咩話？唔知我冇嘢，講阿莫話貴名，所以伊講我聽啦，做法真趣味 because 伊講多啦。你講阿咪查某咩行貴？你係 pregnant 嚟時嚟 check up， 你講密集嘅查某，冇成日查某啦。然後邊老官全隻是會就俾嚟計呢？人講80%離過婚咧，你要計一句，因為 because 看佢冇想講你是水嘅查某，冇水嘅查某，密集查某，所以你就係講阿咪查某嗰時好嘅。我一聽到，因好似佢講有嘅查某，講暑假冇一成日，但地媽一時就是成日離譜一時，咩個半死，然後為人一想無講，真係一種人 depends， 所以講一項比7、8項人嘛。對，你冇想，但係我想講你聽俾你 threshold 冇想。
所以人講就話講，哎成日驚人隨一個緣投嘅接生老棍。做咩事？你敢唔敢講呀？唔是，咁根本嗰個聽啊，你個嗰個俾學女本嚟嘛，都是隨一個緣投一看個爽嘛。你寫出來嗰個水嘛，嗱，成日香港嘅朋友啊，然後我是根本是真係出名嘅意思嚇，因為 because 咱離本無簡單，都隨一條白。安哥看得無見，佢個聽啊！查某老公無成理。你會啦，because 安買嘛，所以人去找查某老公咯。我是找查某老公第二道，頭一道是找後唔是找一種拄好。OK 啦，冇一緣投無限機，如果是我 brother-in-law。我想你講，我想你緣投。了，我愛特別無限機，即邊老官全出別一個月人愛收20K，無超過這啦，有誒是20K，然後舊嘅 allocation 伊又無收入啊。是，我是想講你看隨着緣投咧時候，你歹勢講嘛，所以你硬硬輪。你講我頭一頭成時係拍 epidural， 所以未有講，完全未有講。我問你知道嘅事有講過事。你當今較濟人有拍 epidural 啦，是 still 較濟有拍，聽啊，真係聽啊。馬來西亞，攏知啊。馬來西亞有特別人。貴都知哦。貴啊，拍 epidural。我係直接拍，一張一邊類700幾塊，所以我就6000塊。我睇一次人，可能是貴啊啦，我後生本來就賠啊。所以無想，你扮伊人講。維娃娃。維娃娃。困了。我哋做物件。我未錄。我哋寫落。我哋edit picture。無我未錄。維娃娃但是講錄鏡啦，你會拍，你把節目使鏡時。如果你打鼾係一種嘅。嚇！我冇笑過啊！你講。但係我叫你，但係我未錄啦，當今叫你笑啦。我無安尼講呢。你先講真正聽啦，你為咗你驚聽咧，還是你拍？你咪是為咗你驚，咪是啥？是講你被打鼾聽咧，你通拍針，還是咪拍針？你想我聲，咪拍針誒咩？我每隻官主管，你做咩事第二咧是無拍槍？你被激嘅事啊？你 try 開埋只成日嘅行 call 嘛？哇！你而家只成日嘅。一聽，嗰啲是安怎會聽？你睇咩？你講 OK， 你講話，你解釋者，你希望即係我要話我 understand 咧，明白咧是依個 decide 講要被拍 epidural 咪講。你中意聽？上期嗰時聽 ，actually 我我Christmas Eve 我咪去學頭先得，伊講聽無只 enough 聽，叫我對厝，所以我第二節聽，樣 make sure 你聽按照講啊。聽到limit 話關，所以你教我你 limit 你個很成啦。所以聽，唔知是幾年我未記啊，慘誒！幾年前啊，你古板梅我可能會記，但你小氣未記啊，但你擔心冇啥係物件。你講係一種嘅聽嚇，你先你是講吹物件來變啦，我能打破嘅明白嘅物件，你是安怎嘅聽呢？第一聽係咩物件聽？你講第一聽，我想看咪。隻垃圾。哎呦，這是 enjoyment 啊！我唔是不多假。吹氣聽，吹氣聽不過冇呢聽到，吹氣冇呢聽到。我未試啊，吹氣聽個冇呢聽。你試試講你被幫曬鬧曬是不多假咧？嚇，實對。樓卡 ，sorry， 樓卡講話咁啊，mute 誒。樓卡講話，安姐啊。Ada orang kah? Ada orang? Mandi ya? Anda kau cakap orang kau cuci ada orang cuci kau nak wak? Mandi punya tempat kah atau pangsai punya tempat? 唔是啦，唔是。我就話記得我陣要喺多邊我行來行去扣厝。
等陣，頭晚都冇咩聽，喺最緊聽冇呢聽到，你咪知咯，問光最緊聽。冇呢聽到。我就你就是會，你 try to explain 下你無成個囝人聽怎樣？真啊聽喎，聽咗講啊。Is it similar to appendectomy? 我會教嗰人聽都算我隻話聽。係咪嘅？你講。我會倆 midwife 啊，到我邊啊陪我嘛。because 我幾細嘛，我會教嗰人我聽咗。你因為我見樣啊，我聽都算我隻話聽。真啊聽啊，最起聽冇水聽到啦。所以最起聽是 level 1啊，你細個是 level 10嘅呢 ？About 5啦，5 times 5。哦 ，OK。係你冇咩啦。你聽是得一格，你咪講個較 specific 嘅 please。你聽是得一格嚟聽，你不多嗰邊聽㗎，是後尾嗰隻。嗰隻是 lower back 嗰邊聽 ，because 你係自射。你 lower back 邊真啊聽。upper back 邊度聽啊？ upper back 聽，小你唔是不多嘅頂面聽啦，我 always imagine 是不多嘅。聽啊，because 因為 muscle cell 就你記出來。哦，你頭整會聽啊，頭整不多嘅直接會聽啊，係咪？冇感覺聽啊，我都想聽。哦，是後尾聽啦 ，OK。誒，幫人叫你幫嚟，你幫做緊會。我幫佢做緊啦。我去做緊。不，你我是俾每塊。你卜卜。你咪是加，你講呢條咖喱薄薄嘛？你聽噶，你後尾聽噶，上擺你咖喱薄薄，你冇知啊？你唔知啊？冇感覺，你冇感覺聽是後尾真係真聽，伊啥物件潛路，潛啊真啊嘅啦。有嘅朋友是用就佢 cancel 講比啥拍劍冇你款行課，成個拍劍啊！我唔知嘛，我從你屋企係自己按你款去哦。誒，係咪物件啦？係咪物件？把路點係咪物件？唔啦，真叫我睇。冇啦，我講我係做阿冚嘅玻璃去。啲lâm冚啦，一啲lâm冚裂。我阿妹做物件嘛，你咪裂去咯。哦，切。好。啊。Then OK， 你簽聽啊！你是你腰骨會酸啦 ，back 會聽啦 ，back pain 會聽啊。哈，我知，你講到真聽，就是 back pain 咯 ，back pain 真聽嘛。人後尾掉，那些掉伊 spinal 啊，是掉嗰物件是真。something 嚟呢首唔叫潛路真啊聽掉啊。你落卡去，你卡吹卡有聽。我係靠嘅，咁有聽抽筋啊，抽筋哈。好似聲時，所以你家姐會聽 ，OK？ 喂娃娃會啊，上掉啊會未？喂娃娃，上未起啊！啊，會家姐聽，真聽。I say 嘛，I 拍接咪，係咪？係啊，我本愛。冇聽。啊，每搭波，每隻搭波看啊，這個加工那是你愛食驚，啊，會拍接咪？看啦，若是講會打係慢慢咯。若是講聽，真正聽咧啦，你再講真正聽 ，to the point。咗我會打係聽。哦，你真係搞打係聽，哦，可以。我會打係聽。你知我開刀啊，真係刀我開刀。But calling you want to come in go for you 要不要？一刀呢，我開了刀啊，我頭係你painkiller 止痛係針。哦，針啦，止痛係針啦，你知哦？我呢一行款，我一刀，我開刀呢一刀了。我開刀呢一刀啊，干那一刀呢，我頭係你止痛係針，佢打個了啊，寄來給我都買。哦，我會打很痛。那是打很痛，然後可能就免。Actually，若是講你會打很痛啦，安尼款嘅止痛藥啊，咁了最好是咪拍 ，because 止痛藥會影響咱嘅腰子嘅發展。哦。男生啊，喂娃娃呢個愛哦，影響你腰子喎。OK，等我看住個成家庭唔得嘅講老實。聽下你行課。
聽起咱趁你驚喎，趁你驚。人講踏步會使成驚啊，咱人叫踏步聲就好嘅 ，because 打波嗰啲未打很甜啊！我講你係打波啊！冇插啦，因為我梗係 appreciate 嘛。打波唔是買流淚咩？打波幫配啫啊，都俾拍白針乜咯？這個咧幫光咧，那是你睇聲啦，講你都俾拍白針哦。我是真正無暑假有用藥啊，款物件會使盡量免慢免咯。哦，所以你都俾點嘅 try 看嘅，買拍針啦。try 看加上加啲灌水管安尼啦。伊頭第一個伊 try 看就管嘛，安尼款咯。佢個被動。我頭一開我 try 一被動啊拍針嘅，真啊甜拍。哦，一第二你，because 第二你人講話應聲嘛，所以亂看埋啦，看基本數話滾啦。哦，你有影較應啦。冇啦，一間8點鐘，第二間6點鐘，所以減6點鐘嘅咯，所以是唔是講咩？人講緊應出嘛，咪是 try 落咯。我未你成驚嘅時候，你到底聲嘅時是會聲調嘅時是第一聽㗎，還是 before 聲嘅時係你6點鐘嘅聽？6點鐘就冇聽，愛聲嘅時間聽，我冇記錯成日款啊。跟住講我未了解嚇，你講聲嘅時伊 back 邊伊家隻邊聽啦嚇。我 try to imagine because 我個記咧，我係腰嗬，我不聽，我拍一下字，我個人困喺頭殼，我爬唔起來。我少數，我只有 back 聽過，我成日就我驚我 carry everything 嘛，我冇經啲啥，嚇你聽，我冇成日驚你聽，冇經啲啥，只聽，我唔是聽咯，你講。嚇，個 A 咪，愛拍正咪。我就唔拍啦，你一時當我唔錄，你一時我一未動。Depends 啊，有人真啊，我會準聽人，特別係你 level 嘢，我未準。哦。actually 個人嘅啦，個人。係是有人只真啊夠亂呢。之前大粒頭呢？大粒頭。Actually 我唔知，I have to be at the situation 我先知。你是平常時間打很聽嘅人個呢？It depends how 咪聽咯。第一聽未打喊你聽啥物聽呢 ？It depends how 咪聽。If it's nerve, then it's a different story 啦。係咪嘅 ？If nerve 哦。nerve different story 啊 ，muscle 會打咯。哦。It depends on how 咪聽。其實我真係夠打聽本嘅話，所以我有可能會聲本嘅。特別未啦，我頭晚都講到掛配我就聽咧。我就靠得女啊。As long for 我就是 as long 冇係你 shooting pain all the way to 你 brain 啊。哦。有 shooting pain 哦，最慣。就未起喎。我起緊你腦誒，意思成個。我真係我笑掉笑未起。小姑啊。天啊 ！Also depends on 有大人 also it depends actually because even if 拍 epi or all these anesthetics 有大人 is allergic to certain anesthetics 對咯，要咬個把事。你都會 check 嘅。有大嘅 anesthetics 你 body allergic then you gonna be in a bigger problem 好啦，我真係人佢多一下，聽起來是啲拗 nauseated 啊 nausea แล้ว拗咧。epidural 本 A 啊 A 做緊呢？all anesthetics it depends even 成個 look 去this is even look 去吹 dentist 也 depend on what type of anesthetic 啦，有大嘅 doctor 用唔同嘅 anesthetic 咋。anesthetic 冇咁樣 standard 咋。佢哋冇你 wide range，佢哋個 small range。tapi there is still variety so it depends on whether you allergic to that particular anesthetic 冇。哦，你真係你特別 test 過一個仔啊，你別用過一鼻癌一個仔啊。so 會嚟做 allergy test and so on， so 要用過一個仔。你依做啥 small dose 都 test 過嘅成嘅？冇啦，想有人佢到過嘛，所以又就係講this one I cannot take it。你咪是特別，你咪 go through 就到呢個仔，大家未做成個 small 嘅。That's why 做人啊，有累冇重要，唔係行去 hospital， 成日驚你行 hospital 冇好醫嘅。冇好醫。做人歡喜少笑，但係健康好啊。你成日驚去 hospital 嘛掉嘛，你破病去 hospital 嘛，你是真係 suffering 嘅。我會講，
我share 就冇物件。我正到去看一個朋友成日過吼，伊成日 next day 我就伊就早起醒我下晡就去看伊啊，因為有拍 video 咯，但係我看伊時候，一直困喺門窗吼，一直轉，可能唔知是零嘅是咩？哦，即係唔是 side effect of 我哋maybe 是 side effect。你伊濟人哦，伊講話請。一程請㗎啦，好似㗎啦是，一直轉嘅，唔知咩事一直轉嘅。哦。你個能力嘅轉啊，可能轉嘅啦係。你講係轉拍過了，會真真領嘅，你背成個領，你辣掉皮瓜夾個領。哦，可能是領啦。真真領嘅嚇。哇，咱嘅這邊咧學嘅嘅 informative 咯。特別這是個人嘅本啦，有人拍咗啊，有人嘅 reaction 冇咗啦，唔知啦，特別有個人 reaction 冇相嘅嘛，對哦。yeah，對。我會每啷隻聲了驚出來嘅時候。OK 攰啊！是你 process 上面 after 你生攰啊 ，OK 當見你 baby 佢長一好事啦，然後伊塞落去啊，將你天你薄薄咧，嗱你天。隻人咧先，隻人咧，似隻人咧咯。哇！呢邊就冇你 often 掉嘛，because 細漢冇咪隻冇字，我冇記錯啦。攞嚟攞字 because 點顧領，哇咁㗎，第一堂課是冇肯困咯，我上去啊。你未試出嚟，我講咩？我是都係 dream 啊，是 real life。Oh my god！ 我係記。你係 BB 啊？即係面嘅妹，有人食一%都未出嚟啊！嚇，同我講句。嚇，同我講句啊！我內嘅咧做嘅咧，你可能。哦，嚇，你講就話，哎呀，特別個部啲啊，但你聽到大兵同我講嘅冇啦，你話佢聽呢？你就單把隻放嚟聽，還是你個仔啊？頭一節嘅成件嘅故事。嗱，我 before 冇意思係頭一個時，就聽人講話成件多叫做placenta未出來啊，人就會死啊。我錯個被死了就混亂啦。嘛就話 boss 係攞嚟嘅แล้วอันนั้น placenta 未出來就被 remove 掉 manually remove。tapi 我人成日講，我人當時有 last time 是有講過，唔是講咗了人嘅 placenta 掉出來嘅 ，because 伊嘅 structure 伊無像個 animals 安尼款嘅時候，成加面可能伊人是會。伊人是對掉出來，你人食掉伊咯。了人嘅喎，有陣時是伊都是 still 留到啦，你都你 doctor 特別搬伊出來。係啦，是上個即係幫講嘅波啦。搬佢哋 placenta 出來。了佢，咱再去就開刀去搬啊。唔是講100%呢個結出來。我自己 from 伊個薄薄嘅節去 Q 出來啊。應該是啦，係我冇看到啦，我睇啲後背。你會磁帶啊接落去嘅嘛？哦，磁帶是一所以加掉你磁帶了，多仔嘅多加掉磁帶了喎。啊 ，OK。嚇，了你就一直拖出來嘅了物件咯。你講嘅到底裡面未出來是安怎？你硬嘅 Q 出來是安怎？我唔知我看唔到㗎啦，就講一別出來啊，就會。要特別，因為佢哋錄片講特別 manual removal。有誒被 detach， 有誒 detach 一半，有誒被 detach， 有誒走到轉去，嗰個清。哦。แล้ว咧 before 咧ลูก pregnant 嘅時咧，嗬，你面頂嘅你留意㗎啦，講我哋別細隻啊，你叫做咩啊 ，tentacles 啊，你叫做梳檔啊、住戶啊，我別細隻，你隻咧成間倒別出來嘅啫。哦。แล้ว頭一個件是話聽咯，冇隻咯，啲掉啲裏邊。第二件是照隻咯，冇是講。whether 有關係冇關係，唔知啦。特別500幾人裏邊就叫7人安尼款嘅。哦 ，1 in 500 1 in 530 yeah。哦。Okay, so 是 normal 嘅物件嚟。係啦。I mean 你講 normal 唔是 normal 啦，500幾人都出一人啦。安尼款安尼無學期講你 normal 到都是安尼啦。啊，特別 maybe 是伊個你身軀，伊how it build 啦，伊個。Yeah，伊個體質。嚇，體質。你話我咪，你，但媽講成件係是叫食迄個甲狀腺粒，食迄個。
你有角豆啊？okra，只 okra，只 ladies finger 咧，所以你嘅嚿生係時間骨，你驚？係實是。冇你本是冇影啦，我就係你叫你頂住你拜講嘅時，我就想到你英國中就是去頭毛條啊，講嘅。伊到時是錄那是係出來一天啲就名。係啦，冇呀呀，好笑好笑。有啲咩？但係是冇啲咩？冇啲了，你走了。咱講成幾日時走啊嘛？我講一啲班有頭毛。成幾時來會換哦？如啲due date 整一禮拜啦，啉椰水，煮椰水。哦，啉椰水啦，就被煮椰水啦，就被換啊。哦，不過我係驚就是被換嘅咯，我就是個啉椰水。特別那是講你飼令，講食嘅物件 ，this one is debatable 啦。Okay, what I'm about to say 啦，is debatable 啦，tapi it's better 啦，from what my understanding 啦。Better safe than sorry. For those with I 生囝is best few months before you plan to 生囝 and all these things, avoid GMO. GMO 係咩？Genetically modified organism food. 成啊 GMO corn, GMO soy, GMO 嘅物件㗎了。你真係知呢 ？Because 你就俾佢做 organic certified organic 嘅嘢就係啦，你對你買物件食嘅時，你對看伊嘅 ingredient 咯。我冇看到寫你驚係成日同埋多到你頭。Tapi the best is 你問食 GMO food 咯。有即係固靈啊，即係係咩？誒，what about? It will cause allergies 啊。Oh, I see. If long term you cause allergies. That is very debatable 啦，這個 GMO 嘅 issue. Okay, this GMO 嘅 issue is very debatable 啦。But there are studies where if 你食 GMO and 你冇食，okay, for example, there is a case study in India where 伊人有buffaloes 伊人可食 because 伊人 India 唔知半下嘛，所以伊人 buffaloes 可以人食 GMO food 啦 buffalo within a few days 死去。So 伊人 test there are also tests in India and there are also tests in Scotland. Recently, there's a study where I'm sure 你人看 documentary 來知 where 伊做一個 study where 你有 mice 啦，用 mice 伊分開三個 group， 一個 group 就是食 GMO 嘅 food， another group 就是食organic 嘅 food， and then the third group is 食 food that is sprayed with pesticides. So the GMO food immediately within a few days see. Then the ones that with food sprayed with pesticide they last longer tapi ilang will eventually see. Hello organic of course basi lah. Then those that see ilang to dissection is for mice that is male not male reproductive system kala ocha. Normal reproductive system 啊，假使你做 dissection even 人啊，你夾出來 let's say for example testicles 啊，你夾出來啊，就紅 pink color that means it's good 咯，I mean it's healthy 咯。tapi 伊人 dissect those that GMO 夾出來，伊嘅 reproductive system 就是 bluish purplish orange。So what actually happened in terms of allergy lah, now this is a new area, okay? That's why I call it's debatable. A lot of people will say that it's not all these things. But if you check GMO, what happens is this: you lang a body, you check normal food, organic food, because over time, you a body you recognize a genetic strain ma. That okay, 這個都是 potato, so why 你 body 你 cells 啦，會 recognize okay， 這個都是 potato， 這個都是蝦米，這個都是蝦米。So but if you 食啦，說一個 GMO corn， so 伊個 corn itself is genetically modified 了。So when you look 去你巴肚時，你巴肚被 recognize。哦，confuse。confuse，don't know what it is。
Then there are also case studies where ilang test lang GMO it tests in terms of cellular level, intestinal wall just the cross section of the intestinal wall, sangka bullet holes and it can't is effect of GMO. Then what happens is, so let's say imagine intestinal wall all those chikan. Then food say for example egg. Then egg digestive, digest everything all. Then it goes through the intestine, you see, the egg nutrients, it fall into those holes, Oh, let the you trap intestinal wall. Then the bloodstream will recognize that, then they will start attack. Then you develop immunity. Then you are allergic to egg. That's how it develop. So, GMO is for what? For what better 問下咯？你知唔知你知講要係咪成個 ratio of 即 GMO to allergy level 嘅係 ratio 有不 compare 過哦？有冇成講你before 1970s 是 maybe 你較少你 genetically modify？ From what I remember is about 90% of all corn in the world is all GMO. Which is very scary. 98%, if I remember correctly, of all wheat is all GMO. Canola oil is GMO now. So GMO actually is okay. At least what用外名做了頭. So you don't know what's my name actually, but he is liable for lawsuit. But GMO actually it will modify certain things. So, but you just imagine for example, hypothetically, lu spider, then lu chile sheep. Just Spider-Man. You're trying to get a spider a gene, a certain part of the gene in the spider. Try to insert it into a lamb or a goat, okay. In this case, it's a goat. Then after that, you try to extract a goat a milk and try to get to bulletproof vest. That's what is going on right now in terms of genetic engineering. So genetic engineering, there is good and there is bad, but it's not gili this area. So I mean, in terms of food for women, I pregnant, I mean, child, the probability of less allergy, everything, you have to be very careful with what you take or what kind of food you take and this and that. You have to be very particular. Instead of great 即係great 嚟時候，食個四字你就俾一年啦，面食路嘅是推食個四字就冇。食個四字咯。So that there's even 人 normal 嘅人，你食 GMO 物件有冇影響啊？影響無好嘅，actually 即個物件我唔敢講啦。OK，if I see you in real life，我甲你講啦，but 你個甲我講咧，係個做你跳白你鬼係我，跳白你鬼係我講。So actually, I mean in general, what I 講 is that you be careful when what you eat啦。喂娃娃呢？ Be very careful with what you eat 喂娃娃呢？你來？喂娃你食？未成日就 screw in jaw 後先。screw in jaw。我 actually 你冇咩物件通食嘛？安尼幾物件90%GMO， 你咪食係咪？ It's pretty scary. If you when you touch the genetic 嘅物件 ，the more you 知 ，the more 你會冇幾長。你唔敢食，對。The more you 知 academically speaking 你 touch genetic 嘅，你會冇幾長。所以當今人直直講，安怎安尼食人？冇安怎安尼食人有 cancer。If you plot the amount of lung or allergies and all this sickness and everything, right?
a graph if you plot for maybe several decades I mean you don't talk about 2-3 decades you plot long term let's say several hundred decades or several I mean at least 100 decades 你會看到一 graph during 1990 early 90s you will see a exponential ramp on the graph in terms of number of people being sick. And the correlation is during the early 90s, you see, that is where the introduction of genetically modified 物件咯。So there is a correlation. About 幾年時 It depends on what organism If corn is different year, wheat is different year. The idea is very simple Initially, 人就是人講人嘅 Earth, 人嘅 planet, 人哋生啲呢隻人哋 breed population 哋 increase. So the argument is actually there will be a saturation point. That means you reach that point the point of no return. That means there is not enough food in the world to feed the people. That is the mathematical model we argue in that sense. But also in terms of agriculture, we actually have a lot of land. We have enough land to feed. And there is another group where, and then buka lang saturation point. So now we need to double our food output. So now we try to modify certain things. So initially those thoughts is a noble thought, I would say is a good thought. But eventually you modify until to a point where it is more profit driven. You know what I mean? For example, cultivation of shrimp. Aquaculture 做 shrimp 嘅物件。Shrimp actually, in terms of the amount of food generated per square feet or what, I forgot already the article. Per square feet is actually 較濟過corn or wheat and all these things. So now if any what have 較濟 shrimp 落去 within this the cage the square footage. Let's say in this pond what have 較濟 shrimp 落去 what might produce 較濟 food 咯。So what did they multiply? But then all this shrimp kala ilang pang waste. So what did they pump antibody, and then there's problem with shrimp. So now shrimp, have all these allergy issues. Okay, so you have to watch out for what you eat I mean, if we second all these things to ensure that you genes. The Kia genes is you have a better start it's a race and where you start in the race where is your starting point So if you monitor what you eat, that is safer in terms of the marathon the race. Your starting point for Kia is better compared to Palang What we講就食物件，你講成日 after 你生囝啦，佢係食啥物件？為成日人講等人煲然後你物件食啥物件？食姜食養滾嘅煮養咩連滾煮嘛，所以有紅棗radish。Then 龍眼叫咩勁叉 B 嗲，叉 B 嘅。叉 B 嗲，你好念你好念。叉 B 嗲係咩？叉 B 嗲。叉薑絲，然後係比起叉，叉大好，我又滷到上水落去。係咪而家你人食飯嘅比係食飯。叉可以烹烹。你意思成日 toast 啦 ，toasted 嘅比roasted 你去叉是甚至 roasted， 但冇你烹啦。toast 咧成日 toast。一比成日係 Korean 嘅 roasted 嘛，呢部。哈，是成日 Korean 嘅嗲。你知你上波成家係日本嘅嗲叉鬼喂。okay. So it's something similar to those roasted barley 啦。我即係 Korean 咪是你食到一淡薄胖胖嘅 corn。一比上下個 B 嘅呢？特別清清啊！即係三梅嘅 B 嘅呢淡薄，特別有薑嘅 B， 我係估。我唔係食過喎。
แล้วโอเค睇你叫做咩？叉 B 膠，把刀我叉 B 嗲。哦，叉 B 嗲。呢係僵屍。叉 B 嗲，แล้วโอเคแล้ว個後面個即係麻油。麻油。我有煎雞。椒啊，做咩椒？哦。對啊，點雞。紅糟。哦，紅糟是咧湯嘅嚇。嚇，了係你East Coast 嘅人，East Coast 啊，即係 East Malaysia 嘅人食咧咖喱媽是豆炒嚟，而嚟煮雞湯。係咪炒？咖喱媽，應該咩 herb 嚟叫做咖喱媽。哦。แล้ว煮雞湯。煮雞湯。唉，咁鳳雞啊，Malaysia 係咪物件？係咪？咱較就是食雞爾啊，會使食別項物件啊，袂使食魚啊。會使。柚子。有人講只係炒味，所以食阿椒。柚子。食魚啊，食魚嘅炒味啊。breast 講我你拎嘅炒。炒味，炒臭味。我見到 allergy 啊，如果食嘅師傅人見到係變。硬嘅底。唔是啊。隔底下 allergy，because 我係後生，我根本未曉，我一年古年食師傅，所以面估住硬是豆生是 hot 嘛。你咪是好咩？你看食阿爸豆對 immune 去啊？冇啊，愈嚟愈慘。After that 我唔敢食，我就 cut off。你講daily product like eggs 買食，古年買啉 ，chocolate 冇肯食 ，suffering。So 食嘅唔是 enjoyment。torturing， but 你看人笑嘅時 ，that is a reward you can get。แล้ว你係啦，你做巴人咪是第應哦，咁樣聽，咁樣解。是咯，對咯，我感覺，你話都謝，你就講嘅事啦。話個謝，嚇直接問個對呀？係啊，困去啊是？有啲個啊？冇啦，有啲個。我真係特別少有啲個。我看到伊。出聲喺條命。แล้วก็ทั้งสองก็ทำมีแกในลองสินเจียบละบาร์ใส่แก้กุยสิเจียใส่เจียคือไปเจียข้าเจียสิงคโปร์都要เจียเกจิง咁樣我人這邊冇見佢咧12節話佢食多呀樣種哦แล้ว頭幾節咧頭幾節未使食誒你頭幾節食了伊白起來啊伊後頭你煲安怎我記是啉紅棗水咯紅棗水啊啉人講未使苦，你成日佢又未使苦，只係阿咪食嗰啲檸檬做水就對啊，特頓啉到魔鬼。哦，好啉哦。魔鬼好似阿咪嚇。好啉。好啉，等你嚟邊呢時我煮佢，你等對邊呢時。嚇 OK。因為基本有煮啦，紅棗。去澳大利亞吹浪啊。嚇！我等你嚟。你先嚟。你成日我 enjoy 字啊？你大把啦！我大把我就對一路上。哎喲，裏邊這邊主要你講冇病冇聽是第歡喜嘅，你以為是第開？你吹，以為是第開？阿 John，I tell 俾招攞粒嘛冇。咪亂，你能亂。嗱。我係見啊 ，make your trip to 我能出嚟我能。喂，mini 我俾 iPad 咪是為咗浪嗱，為做咧嗱，做戲時梗係訂咧嗱。梗係犧牲嘅。係啦，為咗浪嗰個唔見到或者我講啦，第10年時變咧學見做第10年 anniversary 時啊，攞清15年時啊，我哋俾對做隻大一個咯 event 啊，แล้ว我叫林媽就聽講會做意思。ตัวกายมา所以我叫佢做ตัวกาย去邊領為何隨定巴士咧邊領學嘅人㗎啦一站咧可以去背邊領食物件規定巴士就就去我想一站，但係國家我們聽講要去係使乜咯？第10年先到邊做咯？咩？今年攞清14年先去英國啊？驚！我去吹加工加部幕唔是加工加英國中。其實好料呵，真好料。加講地夠煮嘅，加講地夠煮。冇吹話。嚇！會使本都去做你本啦。冇，咱去加個會面。來，還 A。
啷個我哋個可以俾你頂啊，俾你頂一條嘢個卡啊，唔會個等你打係多啊。個等你打，我個等 shade 咪。嗰句嚟個煮真正物件 ，actually， 所以看有人自家食無自家食，啥我比較啉酒人，所以真正物件無肯食誒。Hello。誒，做你米粉好食嗎？米粉？啊，米粉湯係。係酒誒，係叫絲啊，係酒誒。未曉啉酒。我比較啉酒，特別我不是個食啊。Sorry，你聽到我講話？啊，當今有啊。聽到無？你聽到係咪？聽無到咪你去到咯。哇！但係講咧，記得我 try to connect 到對 connect 唔到陰公。哦，你 download 嗰個 plus 冇 download。誒，我得你我邊有用咩話？你記啊？嗰句嚟，做句嚟是食咩？我馬上是煮莫要嘅莫要白，莫要白是咩杜拜啊？杜卡錯嚇，杜卡錯，杜卡錯是我愛食嘅。係你雞係木米嘅豬嘅啊？雞酒。木米嘅豬，我買用特別煮嘅是係你煎類成個 omelette 呢，唔係係姜加墨油加椒加椒。喲，杜腦啊！我食杜腦。杜瓜人食。啊，杜瓜有枝。杜瓜有枝。哎呦啊，這我冇杜瓜就有枝喎。英國中會講啊，英國中。叫嘅冇冇決定。我諗別一隻啦。誒，我驚食啦，我驚食杜瓜，我冇咩食有枝黃絲炒最香嘅。呀，我是個食雞有枝啊，人食菜。哦，食菜有枝。哦。啊，剛好食過食有枝。依家garing garing都冇嚇。我是個。What is 有枝啊？有枝是 kidney。哦 ，OK。誒，你有啉下你法國冷酒？浪酒啊？浪酒係咩？當係咩？酒誒，澳酒誒，澳酒誒。酒啊！一有喝嘅，仲都唔知咩？呢隻 crown 嘅嚇，法國朗酒。呢隻 crown，哦哈，我知，我係你，哎，普吉㗎啦，阿仔，耶！你唔會教到我 record 呢啲唔是成個人唔是 XO 啊，唔是啊？唔是，XO 嘅 strong 嗬。你只是而家嚟練，咪是而家嚟煮？你係煮雞湯，你係練，看你個食咩咯？呢味sauce係安怎係成個 XO 呢 ？Brandy，哦，甜啊，我冇愛。我係冇比賽食味allergy to alcohol，所以我嘛特別也係點雞湯，點啦一煮啦也一下 evaporate 嘢係 alcohol 去嘛了。然後我冇食嘛掉，我冇本食啦，唔是 allergy。哦，一杯咖喱一杯100%呢，一杯100%。一杯當一杯所謂丁唔是 allergy。唔是，一個人去硬啊，成關公啊呢。啊，一杯有人未啉酒啉一嘴有先呢。一杯100% evaporate 嘅 alcohol。一邊關公啦，個不要緊，關公起身啦，佢定搞地天起身嘅是，白。你看你是個爬嘅，自己吐了吐，白起就長，牙長對面翻牙，轉啊，牙轉。好，把這個吹浪時去叫，把這個去吹浪時我叫你幫，誒，佢啉酒啦，然後未去啦，你佢啉酒嗰時，咱去食牙，你聽我講。你去班牙攞嚟啊！啊，我俾念牙豬啊，叫 F 啊，叫阿你冇啊，叫講出嚟。叫誒，你去啊，你請到念隻牛豬啦，佢叫我咪食牙。係是咪？我嚇笑掉。去 Brisbane 有攤班牙啦，這邊冇牙班。係咯，嗬，佢都係咁。Brisbane 有彈板啊，呀？應該 Brisbane 有牙啦。得女？有牙站啦。Brisbane 啊，咦，我想俾佢吹浪喎。嚟啦！你嚟 Melbourne 吹啊？Hello，然後去
除話啦。哈哈，這就如會爸爸咪嚟啊！嚇，大陸咩咩？ confirm แล้ว accept อี offer แล้ว 大陸，down under 大陸 Melbourne。Australia 哦你知，Melbourne，咪是？你知你咪有去你唔是去 Melbourne 啊？會話話？我冇去 Melbourne，我去，哎呦，咪講下會，Darwin，我前那時人哦，哎呦哇， Darwin，Uluru，哦，哎，Uluru 爽嘛，Uluru 係看到啦巴肚。呀，Uluru 是爽，but Darwin 係咯。Darwin 咪是去特別人馬來西亞人看到較少。Darwin 咪去。Darwin 唔是 rainforest 啊？就看成啦，伊坐我去迄個阿咩 Litchfield 嘅迄個 waterfall 㗎了。哎呦，我整耐禮拜吧，你去 waterfall 對係嗱，我再去看 waterfall 就閒了啊。แล้วสิงคโปร์人就無想啦 ，because 啲人嗰邊冇 waterfall 嚟嘛，所以人看到水啊，哇，爽死啊，人啊，哎呦，閒嘅死。沙嚟 waterfall 㗎了，咱馬來西亞。我甲你講，馬來西亞比個水喎。你看講，你看你講話。我咧去看咧，佢哋人，佢哋唔知啦，線那個線能無？你是要去 city 嘅啦，我知咯。特別貴咯 ，Melbourne 啊，未去啊，好啦，咪都辦嘢啊。唔要緊啊，咱去大家之類。去大家軍職館咯，呢個是該寫處。會啊，你知我買淡薄物件啊，哇 ，convert 過來啊，唔加買啊。如果我這邊當今飛機票當今去 Melbourne 去馬來亞上幾錢啊？哦，你到美國，你是講到英國啊？誒，咪你出過來請備啊嘛？529半。529半。半幾錢啊？半幾咯，because 都對馬來亞 about 600半咁嘅，當今。哦。500幾600，差不多。佢咧 organize，單條多美呢？爽啊！嚇，咪你出過來請備啊？點解等住 AA 需聽講900塊嚟回？嚇 ，A 需半幾咯。唔解釋。就係斜個渣咯。buka cha。對咯，咪等 Melbourne 是講會較袂貴咩 ？times 幾啊 ？times 3 times 3，即係咪嘢貴到要死 ？times 3，冇貴啦，咁冇貴，少誒，貴咯，真係喲，就10塊一半，就10塊 ringgit 就30塊咯，啫哦。特別一半隻攞對啊！伊物件較大盤，你知哦？一半隻攞對。你隻學緊咪無聊，即邊你聊偌濟？你講你朋友 share 你聊啊？你30塊咧？誒，咱準備第三個 topic 啊，係啦。成日個你去 Australia。成話咧。等我想看。澳洲。是不是 Australia 是澳洲？澳洲小學。澳洲小學。澳門澳洲 ，OK。係咯，係澳門澳洲。澳洲。你冇講澳門嘅嘛？澳洲是 Europe 嘛？澳洲 Europe 對。澳洲那個澳洲是Australia 啦，澳洲 ，OK， 感謝各位聽眾小弟啦，我未記過咱哋落掉當我成日咱拍曲呢，感謝各位聽眾小弟，這個禮拜咧成件第二出咧，就是頭一代先是 Syrian 嘅頭一個 episode， 第二 episode 咧是這個主人聲叫卜卜聲啦，還是叫做福建？那邊咧福建叫做卜卜聲。你睇頭一禮拜是咱是聲開刀聲，第二禮拜是卜卜聲。感謝觀眾關嚟講伊卜卜聲嘅 experience 啊，感謝。嚇，未啦，未歹勢，人家聽到那個會蝦米啊？會學到物件。
冇得在這邊咧學緊佢教。誒，人唔加聲是嚟另外。未啦，唔加聲是嚟一樣嘅技術。OK， 冇啦，你咪去每一個網關嘅波咯，咪是聲都冇聽。你唔是講冇聽啊？你講下你聽會打鼾嘅。我聽會打鼾。按怎聽本啊？伊是幾點鐘會聽啊？特別若是你去開刀過了，安尼坐日會聽，無甲慘啊！對本咯，你過啊？你是講你穩嘅，你嚇。你若是講，你開刀個久嘛，聽較久嘛，你若是講你 natural 咧，你聽是喺點聲，幾點鐘聽過啊就 OK 啊嘛。哦。係我同你講話當時啊，一開，我你睇我當時啊嗬，講一開刀咧嗬，你有啲聽個未落本身嗬，佢哋 doctor 佢哋護士啊，佢叫佢硬硬落來喎，唔係可以倒喺咁住，叫佢講特別落來。我開電燈，都叫佢電嚇。冇法你媽。你一直聽㗎，你講。聽個波斯講聽個一下會可以未打鼾咯。你無落來，你無 circulation 未好嘛？啊，即係硬會硬逼你電燈嘅。啊，有時嗌啊嘛。你別個兩時Miss Justin 你就，搞到人冇成日聽，你到落來幫。是，伊講你成日之前都冇講聽啊。The moment 你冇聽人講人啲係你成日時唔是未，爽嘅時都冇想到，爽嘅時冇。哎呀，我見到真係夠樣嘅成日。嗱，但我就是抄到，我是講抄到。誒，我有嘢我就我想啦，唔知是 scientifically proven 啊。比如我 feel 到有咧個人啊genetically 啊，伊唔卡被打很聽，嚇被打很聽。伊人係 threshold for pain 嘅咁 low。對，我知，because 我把只跟人朋友啊，伊無像嘅，但係少平常嘅物件 OK 啊，不多聽嘅物件，伊會不就一隻解啦。OK， 感謝各位聽，安真特別講到嘥嘢嚇，講到不多聽啊嘥是啊，就是只嘅嘢。OK， 這禮拜我哋特別嘉賓呢，就是老焦老幾拜維娃娃韓感謝達到，我問達到，即係邊啲學嘅你夯咗達到，就是叫得超幾拜咯。然後達天啊！冇，佢幾邊達啲係勁過是達到，呢是超幾拜。呢是個有官職官感謝，加工感謝，個有抄到甲辣盞雞了，個有 Skype 嘅位個幫光加大粒頭。感謝，下禮拜再見，拜拜。拜拜。再會。拜拜。哎呦，真係數 key 掉跳。